สวัสดีครับพี่น้อง มาพบมาพ้อกันคือเก่ากับบรรยากาศยามมื้อเช้า ยามมื้อเช้าพี่น้อง มื้อนี้ก็ได้เป็นต้มตุ๋น โอ้ จักสิเอิ้นต้มเอิ้นตุ๋นพี่น้อง ได้ทั้งเป็นจั๊กหมู หางหมู ไส้ตันหมู สามชั้น ชุดใหญ่เลยพี่น้อง มาแซ่บๆ นำกัน บ่ว่าในประเทศต่างประเทศพี่น้อง มาแซ่บๆ นำกันโลด ก่อนสิลงมือก็ฝากพี่น้องกดใจ กดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจกันเด้อพี่น้องเด้อ เอา มา คำแรกเพื่อพี่เพื่อน้องสู่ผู้สู่คนคือเก่า อัดเดียดก่อนพี่น้อง ข้าวเหนียวปั้นใหญ่ๆ ไส้ตัน แซ่บ ตุ๋นได้เปื่อยดีครับพี่น้อง น้ำจิ้มก็จี๊ดจ๊าดเลย อู้ ฮ้อน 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 พี่น้อง โอ้ย เบิ่งพี่น้องนะ นะ อายออกถ้วยๆ โอ้ย ตุ๋นเปื่อยๆ ฉ่ำๆ เลย ว้าย โต๊ะสิพังแล้วพี่น้อง บาดนี่ แล้วบ่น้อ สิบ่ปีนเผาลงนี่บ่พี่น้อง อู้ ฮ้อนพี่น้อง ฮ้อน อู้ ทิงแซ่บเทิงฮ้อนพี่น้อง อุ้ย ฮ้อนพี่น้อง ตุ๋นโดนๆ ตั้งโดนเลย เอา ยังฮ้อนอยู่ สุดยอดพี่น้อง แซ่บ ตุ๋นเปื่อยๆ เคี่ยวจนน้ำดำปื้อๆ พี่น้อง สุดยอดขนาด แซ่บ เปื่อยคัก บ่เบิดพี่น้อง ยังตอนหนึ่ง กินได้แค่อิ่มคนเฮาพี่น้อง เอาเป็นว่าแซ่บคือเก่า ท้ายคลิปนี้ก็คือเก่าพี่น้อง บ่ว่าสิเป็นภาพหรือว่าจานใดที่เฮ็ดลงไปบ่ถืกบ่ควรก็กราบขอโทษขออภัยเด้อพี่น้องเด้อ พ้อกันใหม่คลิปหน้า คลิปนี้ก็ลาพี่ลาน้องไปเพียงเท่านี้พี่น้อง สวัสดีครับ